요 작업 플로우는 그 소라 AI로 제가 이제 녹차 관련한 이제 몸에 좋은 어떤 그런 관련된 영상을 이제 만든 다음에 그것들을 이제 쭉 합친 다음에 타입캐스트로 대본 프롬프트를 넣고, 근데 그 전에 뭐 딥시크나 챗 GTP나 이런 걸로 이제 그 프롬프트를 만들어낸 다음에 그거를 이제 타입캐스트로 보내고, 소라 AI로 만든 이런 영상과 그다음 그 자막 타입캐스트로 한 거를 이제 합쳐서 지금 부루로 또 이제 자막을 넣는 그런 모습입니다.